剩翻一对马、拖板精英同埋炮子胆嘅。好啦，时间差唔多啦，我哋交啦。最后入闸拖板精英，全部马不准备妥当。第二场赛事四班千二米嘅短途赛，六大热红旺啊！好，你一开闸嘅时候咧，木火同明咧就稍微慢啲嘅，前面快嘅马友一路顺风啦，咁啊马林中间红旺啦，咁外边咧就勇冠多啊，咁啊出边仲有圣者大外档咧就合冲共济啊，咁内栏位置咧咁啊白鼻梁蓝衫仲一路顺风啦，喂食格格都喺前面嗰堆噶啦，再后边就炮子胆啦，咁啊内栏粉红衫咧红眼罩仲有总统之星啦，成世欢心咧就唔系好顺啊，竖住喺条尾绿色衫嗰只啊，后啲嘅马先见到咧木火同明啦，尾四蓝衫就系嗰只安定繁盛，后边嘅马啦。就豪王区标骑飞包咗落尾拖板正型啊！我哋转弯入直路咁滞啦，红王做啱第一步先，咁啊放头噶啦，咁啊摆咗喺前面走，有少少恶高个头嘅。跟住第二位咧就合冲共济啦，第三位埋边白鼻梁一路顺风啦，中间蓝衫圣者啦，出边喂食格格就粉红帽啦，最出嗰只就豪王区啦，侧起个头噶啦，再后啲嘅马啦，沿住埋边稳位，仲有木火同明啦，马林中间咧咁啊仲有安定繁盛啊，最后百零米合冲共济就已经透出抛离咗后边咧两个马位噶啦，埋边。红旺散埋，中间位置有木火同明啦，咁啊同埋一路顺风啦，出边猴王区追，接近终点，何然咧就打开今季胜利之门啦，合冲共济赢马，跑第二名嗰只咧就木火同明啊，咁啊中间第三咧应该系嗰只一路顺风，咁啊第四就喺外边蚀嘅嗰只猴王区啊，咁啊结果合冲共济。第二次出賽今季咁啊淹完之後咧，咁啊結果就能夠為荷賢馬房打開今季勝利之門啊！跑第二名嘅馬係木火同明啦，第三名咁啊一路順風，咁啊第四名猴王區。九合衝共濟啊！咁啊臨尾啊得翻四點五倍啊！潘明輝咁啊贏出啦，跑第二名啊，哇！呢只冷門啊爆嘅木火同明啊李敬國，第三名咧見到係十號嘅一路順風啊杜美爾，第四名二號猴王區田泰安。好。潘明辉、何言开斋啦，何言啦，系啊，呢只马都开斋啦，终于都赢翻场啦。五啊零蚊，临尾跑完啦。我哋一起睇下预计派彩啦，跑第一名啊就系九号嘅合冲共济啊，独赢派四十五蚊，位置派十五个半嘅。跑第二名咧系八号嘅木火同明啊，位置派一百九十二个半啊。跑第三名咧就系十号嘅一路顺风，位置派十九个半。连赢位八搭九派二千四百零七个半。三重彩九号、八号、十号顺序派二万六千六百九十八蚊，单 T 派四千六百一十二蚊，位置 Q 八搭九派六百个半，九搭十派五十二蚊，八搭十派九百四十个半，跑第四名咧就系二号嘅猴王区嘅，只木火同明整嘅冷 Q 啊，呢只马都好自乱，乱水啊，结果都入到围。李敬国啊，近期真系手风几顺噶。终点前嗰个一号先扑到上嚟啊，真系佢比较长啲嘅马，早段都好慢。嗯、入闸又搞咗一轮啦，头先。好啦，何言今日都重兵啊！头场八卦第二啊，呢只赢啦。咁啊，顺利开咗斋啦，而家剩翻霍利士啊。睇睇三拣一预计派彩啦，胜出系 A 一隔夜热门啦，派十四个半嘅。
四连环预计派彩，二号、八号、九号、十号派5202蚊。跟住系四重彩预计派彩啦，九号、八号、十号、二号顺序咧就派142738蚊。花只啊，嗯。頭兩場嘅賽事，大家都見得到咧，係即係直路走中內檔嘅馬咧，就比較好啲喎。咁啊，兩場田泰安都示範咗揈出去追第四。好啦，睇翻場內影片先啊，呢一場咁啊，起步中間有啲擠迫嘅，咁我哋紅黃咧，其實雀耳都想放頭嘅，咁但係個效果翻到嚟就唔係太好啊。咁啊，跟佢埋咧就出邊位置嘅合衝共濟啦，中間就成堆馬嘅，咁啊鐵欄就係白鼻梁就一路順風，咁啊中間位食格格都比上次咧咬前咗好多喎。咁啊後邊位置就勇冠多頂三搭啦，中間位置藍帽就炮子膽，鐵欄就總統之星，咁啊另一隻走三搭嘅就一號馬嘅城勢歡心，後邊咧就安定繁城藍藍地色衫啦，咁啊鐵欄咧就係嗰只木火同名嘅，尾三位置就牛黄区，咁啊尾二就标骑飞，单尾就拖板精英。呢场步速咧就比头先第一场快咗少少嘅，咁拉匀啊中等步速、中等偏快步速赛事啦。红黄早两场出嚟咧就开始有啲走得行得就有感觉啊，咁所以翻嚟咧就有啲脚软嘅，亦都要睇下赛报告验唔验到啲咩啦。咁啊头马就跟住佢第二位啦，咁啊今日都终于赢翻场啦，合冲共济。咁啊跟住啊一路顺风啊，压住黄金包上位都叫跑得近嘅。咁啊，后黄区啊，掟出大浪追，咁啊，追到翻嚟咧，又有少少脚软啊，始终都系重磅。好啦，见到啦，现场第二场嘅比赛啦，都复榜完毕噶啦，咁啊，排彩作实啦。睇睇位置 Q 先，八搭九派600.5，九搭十派52蚊，八搭十派940.5。组合六人三拣一啦，胜出嘅系 A 一隔夜热门嘅派14.5。四连环，二号、八号、九号、十号派5202蚊。四重彩啦，九号、八号、十号、二号顺序派142738蚊。第一口孖宝嘅派彩，头关一号、尾关九号派271.5，头关一号、尾关八号咧派971蚊。分段時間頭段23秒51，第二段22秒73，末段22秒61，總時間1分08秒85。